请各自回家吧。 娘娘，我们父母兄弟被杀，已经无家可归了。 这，王姐。 王后。 他们如此可怜，哀家意欲收留他们，一同进宫。 好啊，娘娘收留你们，还不快快谢恩？ 谢娘娘。 平身，平身。 儿啦，儿啦。儿啦，儿啦，儿啦。 嘿，见了王后娘娘，还不跪下？ 王母娘娘，王母娘娘，王母娘娘。 你这女子，家住哪里，叫何名字？为何落得这般模样？ 我的孩儿呢？儿呀，儿呀，儿呀，我的孩儿呢？儿呀，儿呀，儿呀，啊！你，还我孩儿，还我孩儿，还我孩儿！ 哎呀，我再来了。 住手！谁敢乱杀无辜？王姐，如此可怜之人，应替上天好生之德，待他回宫治病，寻访他的家人，团聚才是啊。 嘿嘿，我说王后，这一路之上，一念之间，救下这众多民女，还要收留回宫，倒也罢了。这个疯女子留她作甚？你也太婆婆妈妈了。 王姐。看把情在身不念十九长。今日里寒食河山得重光，是哀家纪念深藏爱民意。谁来知杀子疯女又何妨？ 好吧，任凭王后做主。 愿万民提起台来安居乐业。普天下家家团圆乐欢畅。 团圆，团圆，一个个都团圆。可是我， 王姐，你 没有什么。众卫士， 有。 护卫娘娘千岁起驾。 诺。小小儿童，为何啼哭？ 老公公，我找不到我娘了。 不要哭，不要哭，你叫什么名字？ 我叫宋芳芳，娘带我去寻找爹爹。 那你爹爹叫什么名字？ 爹爹叫宋弘。 宋弘？你家住何处？ 家住南阳。 王爷，莫非是小公子？ 快，快扶公子上马啊！ 诺。 侯爷，请。 请。 请。 二位大人慢走。啊，各位大人请了。 福大人请了。 二位大人，今日此宴，可知万岁之意呀？ 今晨公卿幸甚，回应娘娘今朝寿诞。 呀，哈哈哈哈哈！列位，这其言，不知其二哟。 哦。 也为了湖阳公子是新王，蒙万岁怜惜尚把圣恩加，圣恩加。接皇后华诞之期选驸马，传那位太平中选享荣华，享荣华。 哈哈哈哈哈！还待我愿做青楼吹箫客。 我屠龙想引月宫折桂花。 哎，福大人，你 来了，还有区区侯等我呢。 哈？侯爷，你也想当驸马？ 啊，常言道，萝卜青菜，各人所爱。 侯爷。 大姑娘爱驼背。 啊？ 侯爷，这…… 哎，碰碰运气，碰碰运气。这…… 哈哈哈哈哈！侯爷，侯爷慢走。 哎，二位大人，二位大人。 万岁娘娘驾到！众卿平身。 万岁，万岁，万万岁！ 梓童。 万岁。 你真是有心之人呐！今日里为卿华诞时序，体己这副是什呀？ 万岁有皇旨，同患难共富贵，理应照应。啊，万岁，臣妾代朕挑选了两位了。 哪两位？ 给事中王旦，光禄大夫福隆。 哎呀呀呀呀，这两个小白脸倒是不错啊。 富阳公子到。 王姬来了。 王姬，请坐。 王姬，事情不比从前，总要讲点君臣道理，去拜王嫂华诞。 哼，你们知道君臣大礼，我可不知道什么君臣大礼。为了汉家江山，大哥、二哥、二姐，还有你的姐夫，我那驸马，一个个都为国捐躯。哼，如今这一回好不得意地做起皇帝来了，只想到给皇后做生日寻欢作乐，哪里会想到我姐姐的苦楚？我那驸马！ 哎呀，王姬，皇后华诞，不要哭了。 我偏要哭！驸马！ 王姬，王姬切莫悲伤。如今驸马之仇已报，王姬不要独自苦悲，耽误前程。再招驸马，前朝已有先例，王姬不妨再选乘龙快婿。啊，梓童。 万岁。 你知道姐姐可有意中之人吗？ 姐姐说，这世上她看得中的男人，只怕一个也没有。 哎呀呀呀，王姬的眼界真是高哦，不愧为女中豪杰也。王姬。传旨召见。 诺。万岁有旨召见。臣等见驾，吾皇万岁，公主娘娘千岁。 平身。 万万岁。 侯爱卿，怎么你也来了？哄了下去。 诺。 慢，叫他也留下。 嘿嘿，多谢公主，多谢公主。 慢，退过一旁，让王爱卿先见公主。 遵旨。啊，湖阳公主娘娘在上，下官给事中王旦大礼参拜。 罢了。 哎呀，王姬，王爱卿多才多艺，曾为孤王操琴，可谓不雅在世啊。 谢万岁夸奖，公主啊。 大胆！你敢逼我私奔于文君不成？ 臣不敢。 来来来，快快快快呀！ 下官光禄大夫伏龙，大礼参拜。 罢了。 王姬，伏爱卿才貌双全，曾为孤王服侍，可谓松月拂身呐。 多谢万岁夸奖，下官愿为公主献诗一首。春水落时雨，花开片片愁。湖浮明月在，共对木兰舟。 住口！你敢逼我亡国的心事不成？ 臣不敢啊！ 下官安平侯后登见公主娘娘磕头。 你倒是冒黑海官嘛。 嘿嘿，公主说的不错，下官祖居侯家山侯之道，年方28岁，尚未娶妻，愿为娘娘做土包以帮致富。 哦？ 博公主一笑。 你也会百岁之舞么？ 嘿嘿，献丑了。呦，哎呦。 酒来。 梓童，你看他笑孤王朝中无人哦。 哎，古诗诗云，怎说没有？ 臣宋弘有本启奏万岁。 无双国师不是来了？快快传旨召见。 万岁有旨，大司空宋弘上殿。 领旨。臣大司空宋弘，见驾父王万岁，娘娘千岁。 宋爱卿平身。 万万岁。宋爱卿，你来的正好啊，罪孤有冤复谳。 是臣不能奉旨。 却是为何啊？ 臣久见患难，方能以忠贞导之。而今万岁屡命患难朝觐，屈辱甚深，臣之罪也。 不不不，这是孤王之过，下不为例，下不为例。 臣还有一本启奏万岁。 遵旨。 朝廷削竹连年，四海未安，甚有灾荒。皇后素来恭俭贤德，却为何大宴风光？ 多谢宋大人指点，哀家领受了。 不不不，这也是孤王之过，与皇后无关。其实是假借华诞，与皇姐周旋东厂。 若是为此，更为荒唐。万岁！上自久安不可忘，兴衰下诏告四方，卿要服务西民间，劝农归田救富康，河口号哨管理中，升官建礼节节良。上联接通年年忙，经理投资不加班。 好啊！梦萦人良夜苦口利病，去迎人子。招是戴金黄 领旨。 大爷摆驾御苑。 大婶，请用茶。 放着。 贤妻好像为娘亲，似梦似幻非猜疑。 大婶，请用茶。 你是为娘？ 啊，你叫我什么？ 初生期望是非离，相见于正直王公万公女。你叫什么名字？祖居何方？ 家。 何时进宫？ 这，哎呀，大婶，娘娘叫我苦大姐，做做女工细细祖居名姓记不清，神仙下凡也难医，太医说我脑子病，搬只亲来搬只命。 喂！你是何人？ 下官大司空宋弘。 原来是宋弘大人在这里，哀家湖阳公主有礼了。 还礼。 宋大人写些什么？ 奉命抄写诏书。 喂，哀家有话问你，你过来。 王命在身，请勿干扰。 啊？翠云喷雾八官都奉承，到此来宋弘全部笑脸迎。母的确不应少陪了。董宣见过宋大人。 罢了，东林医有何要事？ 富阳新府府君为了建花园，竟然强拆民居，坑害百姓。 岂有此理！ 万望司空大人启奏朝廷，与民作主，惩戒贵戚。 东林医所言极是，请。 请。 爹爹， 芳芳。 董爷爷。 哎，好孩子，为何又在落泪呀？ 董爷爷，我要娘，我要娘。 你爹爹差人到处寻找你的娘亲，可是没有找到啊。 不，爹爹说，也许娘亲在皇宫里。 哦，这是怎么回事？ 那日在宫中见一宫女，颇似我妻赵惠娘。 哦。 怎奈她逝去几年，说话不明，身为大臣，冒认妻房未有欺君之罪。 爹爹。 如此董某倒有一计。 哦。 容董某带芳芳进宫，认娘若是假，童言无忌；认娘若是真，天大之喜呀！ 这， 芳芳，随董爷爷进宫，怕不怕？ 芳芳不怕。 好啊，如此随我来，来，来。禀娘娘，洛阳令董宣有要事求见。 宣。 宣。 老臣董宣见驾，娘娘千岁。 董爱尔卿平身。 千千岁。 董爱卿，何事不见君王，却来求见哀家？ 闻得娘娘圣旨，在南阳宫收留了一个痴傻女子。 唉，那女失子成疯，实在可怜。 老臣却在南阳路上拾到了一个孩子。 孩子？现在哪里？ 带在宫外，请娘娘停妥。 这多年来，多少百姓流离失散，怎能判别他们确是母子？ 娘娘啊，母子有天性，说不定亲儿相见。 哦，如此，快传柯大姐来见。 娘娘传柯大姐来见。柯大姐叩见娘娘千岁。 平身。柯大姐，这位董府尹有话问你。 老大人问我何事？ 老夫看你举止不识礼仪，为何生死不饥呀？ 太医说，我半只脑子清楚，半只脑子糊涂。 来来来，老夫带你相会一个人。 娘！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 还是芳芳啊！娘！啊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 ！娘！你是我的芳芳吗？这不是在做梦吧？啊，儿啊，这不是在做梦吧？不是梦，娘，东西你娘孩儿，孩儿来找你。 不要谢我，当谢娘娘千岁。哈哈哈哈。 起来，快起来。宋弘，是你丈夫？ 禀娘娘，就是宋司空宋大人。 啊，他现在何处？ 娘，爹爹就在京城。 真的？娘，不要伤心。今日母子重圆，哀家要为为你设宴庆贺。董爱卿。 臣。 你去告诉大司空，明日一早准备凤冠霞帔、香车宝马，亲自进宫迎接他母子回府。 多谢娘娘千岁。 遵娘娘旨意，老臣告退。哈哈哈，哦，罢了，罢了。哈哈哈哈哈哈。 圣驾到！ 你们母子叙话去吧。 是。 哈哈哈哈哈！梓童，梓童，喜事来了，喜事来了！哈哈哈哈！ 万岁，不知是何喜事啊？ 湖阳公主选中一位驸马，这大媒嘛，一个是我，一个是你呀。 哦，不知选中哪一位？ 是一位饱学之士，栋梁之臣。 哎，到底是谁呀？ 就是大司空宋弘。 哎呀，万岁，这万万配不得。 却是为何啊？ 万岁。做月老哪能错配鸾凤？可知他有期望难再成龙。 梓童多虑了，宋司空并没有期望爱宠，官居鸾凤膝下，小小儿童。 有妻儿必有母，需要承从。小万岁做媒时太不精通。 哎，都道他伤元美，父子悲痛。方家乡早已是十室九空。 看宾绝春风吹，喜讯传送。早道他言得妻，恰在宫中。 哦，有这等事，是哪一位呀？ 赵惠娘与宋弘早结鸾凤，他便是苦大姐，失子成功。 是他？梓童，我看此事还可商量。 怎样商量？ 为大人做诰命，风雨无用，倒不如赠王姬下嫁宋弘。 万岁！万岁呀！心定只要心压抑，小儿承母娘心慈悯。明日香车来迎接，破个难题呀。 是个难题，万岁。万岁，湖阳公主很难缠，大司空也不好对付啊。啊。 谁叫你多嘴？退了下去。 喏。 好叫孤王为难了啊！盼官喜欢进宫来，陪皇后一盆冷水泼尘埃。我知道宋弘并无欺王罪，皇姐一时受恭维，孤男怨女真相配，所以宝帕胸脯做大媒。想不到宋弘原配在宫内，皇后跟我唱对台。倒不如去皇姐说明白。不对呀，这皇姐别过心思要抓来，我若知情深似海，许他配偶选贤才，当面应成亲事，君无限难挽回。倒不如宣召宋弘传旨意。这宋弘金刚宝石拆不开，李刚状来得对，君王强婚不应该。十八鸳鸯强出山，新人欢笑俱人悲。想孤王仁义道德治天下，忠心王我忠贤才，四方强敌都当退，哪有这小小难题解不开？只要皇姐不见怪，到来朝金殿赐婚巧做呀媒。哈哈哈哈哈哈！公子救我！公子，公子，公子救我！哎， 公子说哪？ 公子 哪里走？ 哎， 你们反了！ 公子，用董宣之法捉拿杀人凶手。哎， 大胆董宣，擅闯公主府禁地捉拿哀家部下，你好猖狂无礼！ 哎呀，公子啊！夫君强出冥驹，杀死两名持刀取捕，东门关下洛阳王都理当捉拿人犯，公主请勿阻拦。 夫君若有杀人之罪，自有王府家法惩治，你不用管。 公主，家法不能代替国法呀。 什么代替不代替？我王府的家法就是国法。 哼！公主，公主！ 姑娘见驾，父王万岁。 皇姐来了，请坐。宋弘即刻进宫离婚，请皇姐放心。 有万岁做主，御姐哪里会不放心？ 哎，话虽如此，万一宋弘无意，有违皇姐动情，你可不要见怪呀。 哎。想当年，桃花马上画眉娇，如今是金枝玉叶起罗香。我这里不夸比赛花貌，也堪比琼林玉树锦绣裳。谁说他生性高似刚强，我道他冷眼冷静心不良。今日里恨我姐妹成他里，到来找众妙一座上玉香。今日天坛谢美君，献你孤寂女姑娘。谁曾伴随金殿去？ 到哪里去呀？ 拜谢皇嫂到昭阳。 皇姐，哎，皇姐，你也太心急了吧？宋弘即刻上殿，皇姐不妨坐在这屏风后面，听他如何答对，还好悄悄地窥看一眼。 这倒是个好主意。 大司空到。 宣。 领旨。臣宋弘见驾父王万岁。 宋爱卿来了，金墩赐坐。 万万岁。万岁匆忙召见，不知有何国事相商？ 今日不议国事，要议孤王的家事。 万岁的家事，微臣不便议论。 哎，此事只有与你宋爱卿商议。 哦，愿闻其详。 这位皇姐抚养公主，怀复国之志，立汗马之功。自从大驸马为国捐躯，孤念及寂寞空闺，已按前朝先例，为她再招驸马，重缔良缘。 万岁，既有前朝先例，此事无需再议。 哎呀，宋爱卿，我皇姐国色天香之貌，金枝玉叶之体，慧眼识英才，满朝文武，她只看中一位。 哪一位？ 远在天边，近在眼前。 啊？ 宋爱卿，你好福气哟！皇姐慧眼识英才，愿随君子富与贵。公主下嫁宋驸马，孤王乐意保大媒。 万岁！承蒙公子来宠爱，孤身惶恐难违。宜承佳缘促进财，拈花清香别远哉。 宋爱卿，你可不要骗我。爱卿独居府衙内，夫妻夫妻缘尽哉，分明是文官怕女将，不管领教老不为。 弄虚作假岂尽才，乱使夫妻两拆开。朝辞为娘我愿退，失子成风实可悲。皇后受用实功美。今日里凤冠霞帔寄他归。 这，哦，那个苦大姐是你的原配妻子？ 正是。 哎呀呀呀呀，这样一个疯女人，正好当你大司空的夫人哦。 启奏万岁，迎喜母子见面相识，前来恢复基业，即使疯病未愈，微臣义不抛弃。 宋爱卿。 万岁。 我劝你此事还需三思啊。 便怎样？ 有道是贵易交，富易妻，此乃人之常情也。蜜蜂飞刺花心王，人生谁不爱风光？从来是贵贱不交穷朋友，富豪欢嫁穷妻房。你只管抛下贫瘦疯女子，再娶高贵美红妆。皇亲国戚当驸马，从此后凤凰台上起凤凰。皇。万岁，此言差矣。 哈？ 臣亦有所闻，请万岁三思。 便怎样？ 有道是，贫贱之交不可忘，糟糠之妻不下堂，此乃臣之美德也。铁肩道义要担当。知书达理教有方。从来是贫贱之交不可忘，糟糠之妻不下堂。人情岂可不如此，世态炎凉面子上。有道是夫妇沉沦事，伉俪同生死。休为负荆唤子做负义郎。臣愿为娘共患难。关闭梁鸿玉芒光。生同罗章，死同月。肝胆相照，永成双。万岁呀，不能全叫你公正，滔滔河水溃堤防。为什么有道明君说出妇道话，叫臣不义太荒唐。 宋弘，孤王好意相劝，你敢出言不逊？ 臣朴心忠言，唯天可表。 难道我那王姬配不上你？ 臣有妇之夫，何须另配？ 你当真不依？ 当真不依。 果然不依？ 果然不依。这， 气死我也！ 臣不敢。 你与我下去。 诺。 哎呀，王姬，哎呀，王姬，孤王无计可施，愿受王姬责怪。 气死我了！ 王姬。宫中回来，茶不思饭不想，痛哭流涕。原来是那苏红拒绝赐婚。苏红啊，苏红，你也太不识趣了。家将们， 有。 随我到苏红府中，将那小丫头绑了回来。 诺。夫人，公子府来人气汹汹求见。 啊，你说老爷未回，等一会儿再来便了。 哎呀，他说求见的是你夫人。这……啊，他们闯进来了。喂！老爷不在家中，岂容你们乱闯？ 哼，知道你老爷未回，俺副将军抢先来了。 哪里来的狂徒，敢擅闯到司空府来，还不快快出去！ 苦大姐，你不认识我这个救命恩公了吗？ 我不认识你呀。 赵惠娘，苦大姐，想去年我家公子与俺夫君救了你的性命，你却不思报答，该当何罪啊？ 此话不知从何说起。 哼，听了！我家公子乃是万岁的御笔，自选驸马，中意苏红，万岁做媒，金殿赐婚。你当力劝苏红，允了这桩婚事，以报公子救命之恩。 报恩当面礼夫君，立足怀王，哪有丈夫之礼？ 哼！不当驸马违王命，休想立足在朝堂。你若留恋夫人位，送前程应无光。 正是尔夫随我来，好似利剑刺胸膛。是非苏红休了我，休想为娘上苦郎。 可恼！你这疯女，是若不肯让出苏红，就休想再母子相见了。 拿去关吧。 走。 儿呀，儿呀，还我孩儿，还我孩儿，还我孩儿！儿呀，儿呀，芳芳，芳芳，乖孩子，月儿似席子，不亦乐乎？乖孩子。 夫人！ 去买糖泥人啊，乖。 夫人！夫人！ 我去读书， 夫人！ 啊！ 夫人！我是宋王夫人。 老爷！ 老爷，夫君劫持小公子，已被铁头将军取下，他已前去捉拿凶犯之首了。 娘！娘！孩儿回来了！孩儿回来了！娘！我的孩子，我的孩子，我们母子生死一起，谁也不能抢走我的孩子，谁也不能， 不管抢走我们的孩子，谁也不能。 你是我那官人宋弘。 对，我是宋弘，我是宋弘。夫人！我那受苦的妻， 我那也得夫人，你这是怎么了？ 官人，王家势力滔天，官人前程无量，不要为我这苦命乡间女子受尽连累。 不， 你就让我带了孩儿，回转南阳守庄，母子同命，了此残生。 不， 官人另配王家，为娘绝不怨你。 不。 你就当作可怜可怜我母子，休了我吧，休了我吧。 不。 权当我断命要葬母坟。 一番话，听得我肠断寸寸。不知了为娘亲也泪滚滚。想妻关寺门，共死同生。今日里夫妻母子重团圆。我对你心似肉身永坚贞。 官人，不，不。 为娘，我的贤妻，古人言道，落木落犀心相知，悲木悲犀生别离。你我知心甜蜜，恩深义重，重圆可喜，天伦长乐。人生天地间，忠贞信义重似泰山。怎能杨梅黄甲，依附豪门，做那曲膝负心之夫？ 官人， 只要你我夫妻同心，何惧富贵逼人，黄泉涯海。 官人，你的母亲。 来呀，将凶犯夫君斩首示众。是奴婢奴妻传言。 皇姐。皇姐，你生谁的气呀？ 我生你的气。 啊，怎么气到孤王的头上来了？ 好一位开国明君，讲什么礼贤下士，让那一个白衣书生封官掌印，可恼也！ 刘家王朝刘家军，全凭他戎马厮杀打的天，天下不好封官当，我妻你，我妻你用人为真可是也。 皇姐。得天下全凭武将马上打，治天下就用文人出万全。勤政爱民把人选，孤王怎能不争言？ 你从容不问东来的道理，只要是你家小脸，白衣书生高官做，一步步地把高高挑上天。 皇姐，不管情面左右，谁敢叫问弄权奸？ 小小一个洛阳令，藐视王进的老东轩，算怎么国君心不僵，不告儿子抢在先。 哦。 请问万岁，东轩如此大胆，他是何人保举？ 他是大司空孙弘保举。 好啊！狗官欺君太冤枉，狼狈为奸又牵连。请万岁摘下梁山的乌纱帽，怎应怎皇家威风？定罪怎言？万岁，望万岁立王钦之妻，明年成为夫。皇后，你怎么不说话？ 万岁，望万岁文明安心，当机立断。 好一个文明安心，当机立断！押东轩上殿。 万岁有旨，押东轩上殿。 老臣洛阳令东轩见驾吾皇万岁。 大胆东轩，身为皇都执法命官，竟敢藐视皇家，擅斩公子部下，还不低头领罪？ 臣启万岁，老臣依法判斩，为民除害，何罪之有？ 你不告公子，擅斩他心腹之将，怎说无罪？ 臣启万岁，下朝立法之上，并无判斩，要先禀公子之理，怎说有罪？ 大胆东轩，冲撞万岁，便有欺君之罪，伤我部下，要你偿命！ 哈哈！公子，你纵容部下坑害百姓，凶杀无辜，莫非你害怕老臣辩白，要杀我灭口不成？来吧，你杀了我吧！ 难道哀家怕你辩白不成？你与我讲，讲，讲！ 讲！ 万岁呀！把心机鼓诉冤仇。公子府强拆民房造高楼，父亲毒打众百姓，刀劈老臣良民心。老臣登门呼凶手，公子怪我强拆楼。今日破案判斩首，满城百姓心报仇，呈上断肠把纷争。错判可斩情深。皇姐无辜藏凶手，不顾王法历千载。 瞒过公子先下手，分明诬瞒帝王周。无礼不敬是他罪，不加严判不甘休。 哎，立法不是无理罪，不依严判有宽宥。息事宁人把公选还。上前去与公子赔礼道歉磕头。 参赞无需告状，实非无礼亦不敬，恕老臣不能遵旨。 哎呀，给孤王一个面子，上去赔个不是，不就完了吗？ 臣决不低头。 你当真不拜？ 当真不拜。 果然不拜？ 果然不拜。 你不拜，孤王可要生气了。来呀！ 有。观武士按下东轩回叩首。 且慢！万岁！不若良人一千走，抚养公子，纵容不法藏奸口，何用跪拜向他求？ 这铁面铮铮强项链，真是不屈的硬骨头。 万岁！ 好了好了，让他起来。 万岁！气死我了！宋弘大胆！你与董宣是同谋，反将叔祖于万难，怒举宝剑生发斗。宁可斩我为娘头。 皇姐，休得无礼。 臣妾见吾王万岁，娘娘千岁。你乃诰命夫人，何故趁夜打扮？快快起来说话。 万岁，娘娘啊！ 娘娘恩仇可大姐，母子重逢心似面。君上门把我妻，待我还乡丈夫郎，强儿害我在此地，董大人虽把我儿救，我是提心吊胆痛悲戚。莫为我小小弱女子，君臣上下伤我情。金枝玉叶啥不起，我情愿携儿回转南阳去。 夫人！夫妻娘子心事非我与你只管府中为故里。 且慢。为天下贤人岂能轻抛弃？帝王既真言一说，便是非。 前去讨好你的大臣去吧，我配不上做你的王姐。 何为请求讨好？王姐，可记得当年在千秋殿，若不是忠言者相助，孤又怎能夺回兵权，光复汉室？孤王已受道之过，有道是言不逆耳，不为其争，岂能容不得耿直之人，动不动就传说忠良？王姐呀，王姐，你难道不要孤王成为明君，不要忠心汉室吗？这，王姐呀，光复汉室岂容易，天上贤人怎当今？孤从来敬王姐，可王姐你怎能够一场王权不知客气，纵容英权，坐在为非把大臣欺。全不顾满朝文武耻笑你，孤不能再护短，丧失民心绝不计。一番话。王姐。王姐。知足常乐无烦恼，王姐并非不逍遥，杯酒言我皆骄傲，家国忠心是怎样？